హరే కృష్ణ. ఈరోజు భక్తి సదాచార్ క్లాస్కి మీ అందరికీ కూడా ఇస్కాన్ శ్రీ శ్రీ రాధా గోవింద ఆలయము మంగళూరు కర్ణాటక తరపున స్వాగతం తెలియచేస్తూ ఉన్నాము. ఓం అజ్ఞానతిమిరాంధస్య జ్ఞానాంజనశలాకయా చక్షుర్మిలితం యేన తస్మై శ్రీ గురవే నమః. श्रीचैतन्यमनोभीष्टं स्थापितं येन भूतले स्वयं रूपः कदा मह्यं ददाति स्वापदान्तिकं। वन्देऽहं श्रीगुरो श्रीयुतपदकमलं श्रीगुरून् वैष्णवांशा श्रीरूपं साग्रजातं सहगण रघुनाथान्वितं तं सजीवं साद्वैतं सावधूतं परिजनसहितं कृष्ण चैतन्य देवं श्री राधा कृष्ण पादान् सहगण ललिता श्री विशाखान्वितांशा नमा ओं विष्णुपादाय कृष्ण प्रेष्ठाय भूतले श्रीमते भक्ति वेदांत स्वामिनिति नामिने नमस्ते सारस्वती देवे गौरवाणी प्रचारिणे निर्विशेष शून्यवादी पाश्चात्य देश तारिणी। हे कृष्णा करुणा सिंधु दीन बंधु जगतपते गोपेश गोपिका कांत राधा कांत नमोस्तुते। तप्त कांचन गौरांगी राधे वृंदावनेश्वरी वृषभानुसुते देवी प्रणमामि हरिप्रिये। वाञ्छाकल्पतरुभ्यश्च कृपा सिन्धुभ्य एव च पतितानां पावनेभ्यो वैष्णवेभ्यो नमो नमः। जय श्री कृष्ण चैतन्य प्रभु नित्यानंद श्री अद्वैत गदाधर श्रीवासादि गौर भक्त वृंद। हरे कृष्णा कृष्ण कृष्ण हरे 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 राम రామ రామ హరే హరే. హరే కృష్ణ. ఈరోజు క్లాస్కి మీ అందరికీ మరొకసారి ఇస్కాన్ శ్రీ శ్రీ రాధా గోవింద ఆలయము మంగళూరు తరపున స్వాగతం తెలియచేస్తూ ఉన్నాము. ఈ భక్తి సదాచార్ అనేటువంటి క్లాస్లో అంతకుముందు క్లాసులలో వైష్ణవ సంప్రదాయాలు, అంతకుముందు కొన్ని మనము శ్రీమద్ భాగవతంలో వివిధ భక్తుల యొక్క ప్రార్థనలు, ఆ భగవంతుణ్ణి ప్రార్థించినటువంటి ప్రార్థనలు చూసాము. మరలా ఆ క్రమానికి వెళ్ళినట్లయితే అంతకుముందు మనము అర్జునుడి ప్రార్థనలు, కుంతి మహారాణి ప్రార్థనలు, తర్వాత భీష్మ ప్రార్థనలు, కర్దమ ముని ప్రార్థనలు అంటూ కొన్ని శుద్ధ భక్తులు ఆ భగవంతుణ్ణి కీర్తించినటువంటి ప్రార్థనలను గురించి మనము తెలుసుకున్నాము. ఈరోజు మరొక భక్తుడైనటువంటి ఆ గజేంద్రుడు యొక్క ప్రార్థనలను మనము చూద్దాము ఈరోజు. హరే కృష్ణ. ఇది గజేంద్ర ప్రార్థనలు అనేటువంటివి ఇవి శ్రీమద్ భాగవతంలో అష్టమ స్కందంలో ఉన్నటువంటివి. ఈ అష్టమ స్కందం నుంచి 2వ అధ్యాయము, 3వ అధ్యాయము, 4వ అధ్యాయము అనేటువంటి 3 అధ్యాయాలలో కూడా, అంటే 2, 3, 4 అధ్యాయాలలో ఆ గజేంద్రుడు సంబంధించినటువంటి అంశాలు ఉన్నవి. అందులో ముఖ్యంగా 3వ అధ్యాయంలో ఆ గజేంద్రుడి యొక్క ప్రార్థనలను మనము చూడవచ్చు. దీనికి ముందుగా మనము ఇది దాదాపుగా తెలుగులో మనకి చాలా మందికి గజేంద్ర మోక్షము అనేటువంటిది చాలా మంది తెలిసినటువంటి అంశాలు ఉన్నటువంటిది. ముఖ్యంగా మనము వ్యాస భాగవతం నుండి ఈ గజేంద్ర ప్రార్థనలను చూస్తూ ఉన్నటువంటిది. తెలుగు వారికి సుపరిచితమైనటువంటి పోతన భాగవతంలో గజేంద్ర మోక్షము గురించి చాలా వరకు విని ఉంటారు.
సో ఇక్కడ ఆ గజేంద్రుడు ఇక్కడ యాక్చువల్గా శ్రీమద్ భాగవతము వ్యాస భాగవతంలో మనకి ఈ 8వ స్కందంలో 2 మరియు 2వ 3వ 4వ అధ్యాయాలలో ఈ విషయాలు ఉన్నటువంటి గజేంద్రుడు గురించి ఉన్నటువంటి అంశాలు. ఇక మనము ఈ గజేంద్ర మోక్షము అనేటువంటి ఈ అంశంలో చూస్తూ ఉన్నట్లయితే దీనికి బేస్గా ఉన్నటువంటి విషయాలను మనం చూసినట్లయితే ఈ గజేంద్రుడు అలాగే మకరం ఈ 2 విషయాలను మనము చూస్తూ ఉన్నట్లయితే ఇక్కడ మనకి ఈ గజేంద్రుడు పూర్వము ఆయన ఇంద్రజ్ఞమునుడు అనేటువంటి రాజు, ఆయన అగస్త్య మహర్షి ఎడ ఉదాసీనంగా ఉన్నటువంటి కారణంగా ఏనుగు అంటే గజేంద్రుడుగా జన్మ ఎత్తి ఆయన నానా బాధలను పొంది చివరికి ఆ శ్రీకృష్ణ భగవానుడు ఆ శ్రీహరి ఆ నారాయణుడి యొక్క అనుగ్రహంతో శాప విముక్తుడైనటువంటి విషయము. అలాగే ఆ మొసలి కూడా పూర్వజన్మలో ఊహు అనేటువంటి గంధర్వుడు అని చెప్తారు. ఆయన దేవలుడు అనేటువంటి ముని శాపం వలన ఆ మొసలి రూపం ఎత్తడము, ఆ తర్వాత ఆ భగవంతుని యొక్క కరుణతో శాప విముక్తి పొందినటువంటి విషయాన్ని మనం చూస్తూ ఉంటాం. సో ఇది ఆ గజేంద్రుడు మరియు మొసళ్ళకు సంబంధించినటువంటి అంశాలు, అంటే పూర్వజన్మకు సంబంధించినటువంటి అంశాలు. సో ఇక మనము ఆ గజేంద్ర యొక్క ప్రార్థనలను గురించి మనం ఇక్కడ చూసినట్లయితే హరే కృష్ణ. అయితే ఇక్కడ ఆ గజేంద్రుడు ప్రార్థనలకు ముందుగా మనము ఆయన యొక్క ఆ సంకట స్థితిని మనం చూసినట్లయితే ఇక్కడ మనకి ఆ గజేంద్రుడు ఆ విధంగా వచ్చినటువంటి కారణాల గురించి కొన్ని మనం చూసుకున్నట్లయితే ఆ గజేంద్రుడు అంటే ఇంతకుముందు చెప్పినట్లుగా ఆ అగస్త్య ముని మహర్షి శాపం వలన ఆ గజేంద్రుడు అంటే ఆ ఇంద్రద్యుమ్నుడు అనేటువంటి వాడు ఏనుగు జన్మ ఎత్తడం జరిగినటువంటిది. ఇక ఆయన ఒకరోజు తన ఆడ ఏనుగులతో పాటు జలక్రీడలు ఆడుచుండగా హఠాత్తుగా ఒక మొసలి వచ్చి ఆయనపై దాడి చేయడము. సో ఇక ఆ రక్షణ కోసమై భగవత్ చరణారవింద్రాలను ఆయన ఆశ్రయించడము అనేటువంటిది జరుగుతూ ఉన్నటువంటి క్రమము. అయితే ఇక్కడ ఈ క్షీరసాగరము నడుమ అత్యంత ఎత్తైనటువంటి సుందరమైనటువంటి పర్వతము ఒకటి ఉంది అని చెప్తారు. అది 10,000 యోజనాలు అంటే 80,000 మైళ్ళ ఎత్తును కలిగి ఆ పర్వతము చిత్రకూటమి అని తెలియబడేటువంటిదిగా ఉంది అని చెప్తారు. ఇక ఆ పర్వత లోయలో వరుణి నిర్మితమైనటువంటి ఋతుమంతడం అనేటువంటి ఉద్యానవనం కూడా ఉంటుంది. ఆ ప్రదేశమున చక్కని సరోవరం కూడా ఉన్నటువంటిది. అలాగే ఆ క్రమంలో ఒకరోజు అంటే ఏనుగు జన్మనెత్తినటువంటి ఆ ఇంద్రద్యుమ్నుడు తన ఆడ ఏనుగులతో పాటు అలాగే తన పరివారం అందరితో పాటు అక్కడ ఆ అడవిలో ఉన్నటువంటి తిరుగుతూ ఆ సరస్సులోకి వచ్చి జల క్రీడలను జరుపుతూ ఉంటాడు. ఇక
ఆ జలక్రీడలు జరుపుతూ ఉన్నటువంటి సందర్భంలో ఆ సరస్సులో ఉన్నటువంటి మొసళ్ళకు ఆటంకం కలగడం, అవి వచ్చి ఒక మొసలి వచ్చి ఆహ్, గజేంద్రుడి యొక్క పాదాన్ని పట్టుకుంటుంది. సో, ఆ విధంగా మరి ఆహ్, మొసలికి, గజేంద్రుడుకు మధ్య అంటే ఇక పెనుగులాట జరుగుతూ ఉంటుంది. బహు సంవత్సరాలు జరిగింది అని చెప్తారు ఈ పెనుగులాట. సో, ముఖ్యంగా అది సుమారుగా ఒక 1000 సంవత్సరాల పాటు ఆ పెనుగులాట జరిగింది అని. అయినా కూడా ఏనుగు గాని, ముసలి గాని చావకుండా ఆ 2 కూడా ఆ విధంగా ఆ రెండిటి మధ్య పెనుగులాట జరుగుతూ ఉంటుంది. మరి ఇక్కడ ఏనుగు బయట బలంగా ఉండేటువంటిది. కానీ నీటిలో మొసలికి స్థానబలం. సో, కాబట్టి క్రమక్రమంగా ఏనుగు యొక్క బలం క్షీణించడము, ఆ తర్వాత మొసలి బలము మరింత పెరగడము జరుగుతూ ఉంటుంది. ఇక అందువలన ఆ మొసలి అధిక ఉత్సాహాన్ని పొందుతుంది. ఇక అప్పుడు ఆ గజేంద్రుడు తనను రక్షించుకోవడానికి వేరొక మార్గం లేక ఆ భగవంతుడిని శరణవేడడం జరుగుతూ ఉంటుంది. సో, ఎందుకంటే అంతకుముందు ఆ ఇంద్రద్యుమ్నుడు అనేటువంటి రాజు గొప్ప భక్తుడుగా ఉంటాడు. సో, అనేక వేల సంవత్సరాల పాటు ఆ రాజ్య పరిపాలన చేసిన తర్వాత ఆయన వానప్రస్థానికి వచ్చేసి అక్కడ ఆహ్, అడవిలో తపస్సు చేసుకుంటూ ఉంటుంటాడు. అక్కడికి ఆ ఆశ్రమం దగ్గరికి అగస్త్య మహర్షి వచ్చినటువంటి సందర్భాన్ని అతడు గ్రహించకుండా ఉండడం. సో, అప్పుడు అగస్త్య మహర్షికి కోపం రావడం. అంటే తాను అక్కడికి వచ్చినా కానీ ఆ ఇంద్రద్యుమ్నుడు తనను పట్టించుకోకుండా ధ్యానంలో వాస్తవానికి ఆయనేమో ఆ భగవంతుని యొక్క ధ్యానంలో నిమగ్నమై ఉంటాడు. కానీ అగస్త్యుడేమనుకుంటున్నాడు, తనను నిర్లక్ష్యపరిచాడు అనేటువంటి భావంతో అంటే తనొచ్చినటువంటి విషయాన్ని కూడా గమనించకుండా ఒక జంతువు వలె, ముఖ్యంగా ఏనుగు వలె ఆ! తను ప్రవర్తన ఉన్నటువంటిది గమనించి ఆయన ఆహ్, ఇంద్రద్యుమ్నుడిని నీవు ఏనుగై అంటే ఒక జంతువులాగా ఏనుగై పుట్టుదుగాక అని శపించడం జరుగుతూ ఉంటుంది. సో, ఆ కారణంగా ఆయన అలా ఉంటాడు. అలాగే మకరానికి అంటే ముసలికి సంబంధించినటువంటిదేందంటే, ఉహు అనేటువంటి గంధర్వుడు ఒకసారి నీటిలో సరస్సులో అక్కడుండేటువంటి అప్సరస్సులు వారితో కలిసి గంధర్వ కన్యలతో కలిసి నీటిలో స్నానం ఆచరిస్తూ ఉంటాడు. అలా చేస్తున్నటువంటి సమయంలో ఒక ముని అక్కడికి వచ్చేసి స్నానం అంటే సరస్సులో స్నానం ఆచరిస్తూ ఉంటాడు. అప్పుడు ఈ ఊహు నీటిలో వెళ్ళి ఆ మునిని కాళ్ళు పట్టి లాగుతాడు. ఆ సమయంలో ముని నీటిలో అంటే ఏవి అలా చేస్తాయి? నీటిలో జలచరాలు చేస్తూ ఉంటాయి. అలాగే నీవు నీటి జంతువై ఆ! మకరం మొసలిలాగా పుడుదువుగాక అని ఆయనకి శాపం జరుగుతుంది. వీరిద్దరూ కూడా ఆ విధంగా శాపగ్రస్తులై ఉన్నటువంటి వారు. సో, ఇక ఆ విధంగా ఉన్నటువంటి క్రమంలో ఆపదలలో మనకి భగవద్గీతలో భగవంతుడు చెప్తాడు. ఒక 4 రకాలైనటువంటి వారు నన్ను ఎప్పుడూ కూడా దరిచేరరు అని చెప్తారు. అదేవిధంగా మరొక 4 రకాలైనటువంటి వారు మహాత్ములు నన్ను ఆహ్, శరణుజొచ్చుతారు అంటూ ఆ భగవంతుడు చెప్పినటువంటి విషయాలు మనకి భగవద్గీతలో వస్తాయి. ఆపదలలో ఉన్నటువంటి వారు, సిరి సంపదలను కోరుకునేటువంటి వారు, జిజ్ఞాసువులు, జ్ఞాన సంపన్నులు అనేటువంటి నలుగురు మహాత్ములు ఆ భగవంతుణ్ణి ఆశ్రయిస్తారు అని చెప్తారు. మరి ఇక్కడ ఆపదలో ఉన్నటువంటి ఆ గజేంద్రుడు తాను పూర్వజన్మలో ఆ భగవంతుని గురించి చేసినటువంటి ఆధ్యాత్మిక మంత్ర దీక్ష ఫలంగా ఆయనకి ఇప్పుడిక తనను ఎవరు కూడా తనతో పాటు వచ్చినటువంటి బంధువులు కానీ, తన యొక్క పత్నులు గాని ఎవరు తనను రక్షించలేరు. ఆ భగవంతుడు తప్ప అనేటువంటి విషయం. సో, ఇక్కడ ముఖ్యంగా మనము మనతో ఉండేటువంటి వారు ఎవరు కూడా అంటే కొంతమంది మనల్ని
ఏ విధంగానూ రక్షించడానికి ప్రయత్నం చెయ్యరు. కొంతమంది రక్షించడానికి ప్రయత్నం చేసినా వారి యొక్క శక్తి సరిపోదు. కాబట్టి ఈ బంధనాల నుండి, ఈ భౌతికమైనటువంటి దుఃఖాల నుండి మనల్ని రక్షించేటువంటి వాడు ఆ భగవంతుడే. సో, ఆ విధంగా పూర్వజన్మ సుకృతం వలన, పూర్వజన్మలో తాను ఆచరించినటువంటి భక్తి కారణంగా ఆ భగవంతుణ్ణి గుర్తు చేసుకుంటాడు. సో, చేసుకొని ఆ గజేంద్రుడు ఆ భగవంతుడిని ఇక కీర్తిస్తూ కీర్తిస్తూ ఉంటుంటాడు. సో, ఆయన ఈ విధంగా కీర్తిస్తూ ఉన్నాడు. ఆయన ఆపదల్లో ఆ భగవంతుడిని గుర్తు చేసుకుంటూ అంటున్నాడు. సో, అది మనకి శ్రీమద్ భాగవతంలో 8వ స్కందము 3వ అధ్యాయము 2వ శ్లోకంలో ఈ విధంగా ఆ గజేంద్రుడు భగవంతుణ్ణి కీర్తించినటువంటి విషయం ఉంటుంది. శ్రీ గజేంద్ర ఉవాచ ఓం నమో భగవతే తస్మై యత ఏతచ్చిదాత్మకం పురుషాయాదిబీజాయ పరేషాయభిధీమహి. సో గజేంద్రుడు అంటూ ఉన్నాడు, ఆయన్ని ఆ భగవంతుణ్ణి ప్రార్థిస్తూ ఉన్నాడు. ఏమని? ఓం నమో భగవతే తస్మై యత ఏతచ్చిదాత్మకం పురుషాయాదిబీజాయ పరేషాయాభిధీమహి. సో అంటే ఆ భగవంతుణ్ణి, ఆయన దేవదేవుడిని ఆ గజేంద్రుడు ఈ విధంగా ప్రార్థిస్తున్నాడు. పరమపురుషుడవగు వాసుదేవునికి, ఆ పరమపురుషుడైనటువంటి వాసుదేవునికి నా వందనములు. ఓం నమో భగవతే తస్మై అంటూ ఆయన చేస్తున్నటువంటి ప్రార్థన. సో కాబట్టి ఆ పరమపురుషుడగు వాసుదేవునికి నా వందనములు. అతని కారణమునే ఈ భౌతిక దేహము ఆత్మ సన్నిధి వలన పనిచేయుచున్నది. కనుక అతడే ఎల్లర్లకు పూజనీయుడు అయి ఉన్నాడు. బ్రహ్మ రుద్రాది మహనీయుకులకు అతడు పూజనీయుడు. ప్రతి జీవుని హృదయమున ప్రవేశించిన ఆ దేవదేవునినే నేను ధ్యానించుదును అంటూ ఆ గజేంద్రుడు ఆ భగవంతుణ్ణి ప్రార్థిస్తూ ఉన్నాడు. సో ఇక్కడ ఓం అంటే ఓ దేవా అని అర్థం. నమః, ఓం నమో నమః అంటే నా వందనాలు. నమః నమో అంటే వందనాలు. భగవతే అంటే ఎవరు? ఆ దేవాది దేవుడైనటువంటి కృష్ణ భగవానుడికి. తస్మై యత ఏతచ్చిదాత్మకం అంటూ ఉన్నాడు. అంటే ఇక్కడ తస్మై అంటే అతనికి, యత అంటే ఎవ్వని వలన, ఏతత్ అంటే ఈ దేహము, అంటే భౌతిక సృష్టి, చిదాత్మకం అంటే ఆత్మ సన్నిధిలో చెలించును. మరి వాస్తవానికి మనం చూసినట్లయితే ఈ దేహంలో ఆత్మ ఉన్నంత వరకే ఈ దేహం యాక్టివ్‌గా ఉంటూ ఉంటుంది. సో అంటే చైతన్యం ఉన్నది అని చెప్తాం. సో ఆత్మ ఈ దేహాన్ని విడిచి వెళ్ళగానే, సో ఈ దేహానికి సంబంధించినటువంటి అవయవాలన్నీ ఉంటాయి. కానీ ఏదీ పని చేయదు. చూస్తాం కదా, ఇప్పటిదాకా ఉన్నటువంటి పలానా వ్యక్తి చనిపోయాడు అంటాం. మరి చనిపోయిన అప్పటిదాకా ఈ దేహము అని మనము భ్రమలో జీవిస్తూ ఉన్నటువంటిది. కానీ ఈ దేహము, ఈ పంచభౌతికమైనటువంటి ఈ దేహము యాక్టివ్‌గా ఎప్పుడుంటుందంటే ఆ ఆత్మ యొక్క సన్నిధిలో మాత్రమే. అందుకే ఇక్కడ చెప్తున్నారాయన. ఓం నమో భగవతే తస్మై యత ఏతచ్చిదాత్మకం అంటున్నాడు. సో ఆ పరమ పురుషుడైనటువంటి వాసుదేవునికి, ఆ దేవాది దేవుడైనటువంటి కృష్ణ భగవానులకు నా వందనాలు. ఆయన కారణమునని ఈ భౌతిక దేహము ఆత్మ సన్నిధి వలన పనిచేయుచున్నది. సో కనుక అతడే ఎల్లర్లకు పూజనీయుడు. పురుషాయాది బీజాయ అంటున్నారు. పరేషాయాభి ధీమహి అంటూ చెప్తున్నాడు. అంటే పురుషాయ అంటే పరమ పురుషునికి, ఆది బీజాయ అంటే సమస్తమునకు ఆది లేదా మూలము అయినటువంటి వాడు.
ఎవరికి అంటే పర ఈశాయ, అంటే ఆ బ్రహ్మ రుద్రాది మహానీయులకు కూడా పూజ్యుడు. అంటే బ్రహ్మకు శివుడుకు కూడా పూజనీయుడైనటువంటి వాడు, దివ్యుడు అయినటువంటి వాడు. అభిధీమహి అంటే నేను ధ్యానించెదను అంటూ ఆ గజేంద్రుడు ఆ వాసుదేవుణ్ణి, ఆ దేవాది దేవుణ్ణి ధ్యానిస్తూ ఉన్నాడు. సో ఆ విధంగా ధ్యానిస్తూ ఆ భగవంతుణ్ణి ఆయన కీర్తిస్తూ ఉన్నటువంటి అంశము ఇక్కడ చూస్తూ ఉన్నటువంటిది. సో ఆ పరమ పురుషుడైనటువంటి వాసుదేవునికి నా వందనాలు అంటూ ఆయన కారణంగానే ఈ భౌతిక దేహము ఆత్మ సన్నిధి వలన పనిచేయుచున్నది. కనుక అతడే ఈ సమస్త జీవులకు పూజనీయుడై ఉన్నాడు. అంటే ఆ భగవంతుడే, దేవాది దేవుడే, ఆ నారాయణుడే, ఆ విష్ణు శ్రీకృష్ణ భగవానుడే అన్నిటికీ కూడా మూల ఆధారమై ఉన్నాడు. అన్ని జీవులకు ఆయనే పూజనీయుడు. అన్ని జీవులకే కాదు, ఉన్నతమైనటువంటి జీవులుగా చెప్పబడేటువంటి బ్రహ్మ, శివుడు వంటి ఆ బ్రహ్మ రుద్రాదులకు కూడా ఆయన పూజనీయుడు అని చెప్తున్నారు. అటువంటి ఆయన అన్ని జీవుల, సర్వజీవుల యొక్క హృదయంలో ఉండి పరమాత్ముని రూపంలో ఉన్నటువంటి ఆ దేవదేవుణ్ణి నేను ధ్యానించెదను అంటూ చెప్తూ ఉన్నటువంటి. సో ఇక్కడ మనకి ఈ శ్లోకంలో చెప్పబడినటువంటి పదాలలో ఏ తచ్చిదాత్మకం అనేటువంటి పదము ముఖ్యమైనదిగా మనకు ఇస్కాన్ వ్యవస్థాపకాచార్యులైనటువంటి శ్రీల ప్రభుపాదులు వారు చెప్తూ ఉంటుంటారు. ఎందుకంటే ఈ భౌతిక దేహం ఏదైతే ఉందో ఇది భౌతిక తత్వాలతోనే తయారైందని, మరి ఎప్పుడైతే మానవుడు కృష్ణ భక్తి భావనను, కృష్ణ చైతన్యంలో ఉండి కృష్ణ భక్తి భావనలలో నిమగ్నమైనప్పుడు ఈ దేహము భౌతికం కాకుండా ఆధ్యాత్మికం అవుతుంది అని చెప్తుంటారు. సో సాధారణంగా భౌతిక దేహం అనేటువంటిది ఇంద్రియ భోగానికి ఉద్దేశించబడింది కాగా, ఆధ్యాత్మికమైనటువంటి దేహము ఆ భగవంతుని దివ్యమైనటువంటి ప్రేమయుత సేవలో నెలకొనడానికి ఉన్నది అని చెప్తూ ఉంటుంటారు. అలాగే ఇక్కడ గజేంద్రుడు చెప్తూ ఉన్నటువంటి విషయాల్లో మరి ఆయన చెప్తూ ఉన్నారు. మొత్తం అంటే ఈ సృష్టి మొత్తానికి కూడా పూజ్యుడైనటువంటి ఆ దేవాది దేవునికి నేను వందనాలు అర్పించదను గాక అనేటువంటి విషయంలో, అంటే ఎవరిని యొక్క కరుణ చేత ఈ నామమాత్రకమైనటువంటి భౌతికములైనటువంటి ఆధ్యాత్మికమైనటువంటి అన్నీ కూడా నిర్వహింపబడుతూ ఉన్నాయో అటువంటి ఆ దేవదేవుడికి వందనాలు అంటూ ఆయన చెప్తూ ఉన్నటువంటి. అలాగే ఓంకారం, ప్రణవం కూడా ఆ దేవదేవుని యొక్క శబ్ద ప్రాతినిధ్యము అని చెప్తూ ఉంటుంటారు. ఎందుకంటే మనం భగవద్గీతలో కూడా చెప్పబడుతుంది. ఓం తత్సదితి నిర్దేశో అంటూ చెప్పబడేటువంటి, అంటే బ్రహ్మణస్త్ర విధి స్మృత అని చెప్తారు. అంటే ఓం తత్సత్ అనేటువంటి 3 పదాలు శీఘ్రమే ఆ పరమపురుషుణ్ణి ఆవాహనం కావిస్తాయి అనేటువంటి విషయం చెప్తున్నారు. ఇక అలాగే శ్రీకృష్ణుడు భగవద్గీతలో మనకు చెప్తారు, నేను వేద మంత్రములలో ప్రణవమును అని చెప్తారు. ప్రణవ సర్వవేదేషు అంటూ చెప్తారు భగవద్గీతలో. మరి ఆ భగవంతుణ్ణి శీఘ్రమే స్మరించుకోవడానికి వేద మంత్రాలన్నీ కూడా ఓంకారంతోనే ప్రారంభమవుతాయి అని చెప్తారు. ఎందుకంటే మనం భగవద్గీతను, అంటే భాగవతాన్ని, ముఖ్యంగా భాగవతాన్ని మనము ఓం నమో భగవతే వాసుదేవాయ అంటూ ప్రారంభిస్తూ ఉంటాం భాగవతాన్ని మనం చదువుకునేటప్పుడు. సో కాబట్టి ఆ విధంగా ఆ భగవన్నామ మంత్రాలతోనే ప్రారంభించడం ద్వారా ఆ వాసుదేవుణ్ణి మనము స్మరించుకోవడం ద్వారా, అంటే ఆ వాసుదేవుడికి ఓంకారానికి భేదం లేదు అని చెప్తారు. ఎందుకంటే ఆయన చెప్పినట్లుగా ప్రణవ సర్వ వేదేషు, వేదాలలో నేను ఓంకారమును, ప్రణవనాదమును నేను అని చెప్తారు కదా. సో అలాగే ఇక్కడ ఆ గజేంద్రుడు కూడా ఓం నమో భగవతే అని పలుకుతూ ఉన్నటువంటి
విషయాలు ఇక్కడ మనకి ఆ భగవంతుణ్ణి ఆయన గుర్తు చేసుకుంటూ ఉన్నటువంటి విషయాన్ని మనము ఇక్కడ తెలుసుకోవలసినటువంటిది. సో, అలాగే ఈ శ్లోకంలో ఇంకొక పదాన్ని కూడా వాడబడినటువంటిది. ఏంటంటే ఆహ్, పర పరేషాయ అనేటువంటి పదం. ఎందుకంటే అంటే ఆ దేవదేవుడు మహనీయులైనటువంటి దేవతల చేత కూడా ఆయన పూజింపబడేటువంటి వాడు అనేటువంటి అర్థం. అంటే పరేషాయ అనగా పరమేశ్వరుడు అని అర్థము. ఆయన బ్రహ్మ, రుద్రాదులైనటువంటి ఈశ్వరులైనటువంటి వారు మహానియామకులుగా చెప్తూ ఉంటారు. సో, అటువంటి ఆహ్, ఈశ్వరులైనటువంటి వారికి కూడా ఆయన పూజనీయుడు అనేటువంటి విషయం. ఇక్కడ పరమేశ్వరుడు అనేటువంటిది విష్ణు భగవానుడు అనేటువంటి విషయాన్ని చెప్తూ ఉంటుంటారు. ఆ విధంగా గజేంద్రుడు ఆ కృష్ణ భగవానుని దేవాది దేవుణ్ణి స్మరిస్తూ ప్రారంభించినటువంటి ప్రార్థన అది. ఆ గజేంద్రుడు ప్రార్థన చేసినటువంటి దాంట్లో ఓం నమో భగవతే తస్మై యతయేతాచ్చిదాత్మకం పురుషాయాది బీజాయ పరేషాయాభిధీమహి. సో, ఇక్కడ ఆ వాసుదేవునికి నమస్కారాలు అంటూ నమో భగవతే అంటే ఏతాచ్చిదాత్మకం అనేటువంటి ఇక్కడ ఏతత్ అంటే ఈ దేహం, ఈ భౌతిక సృష్టిలో ఉండేటువంటి ఈ దానికి యాక్టివ్‌గా ఉంచేటువంటి ఇది ఆత్మ సన్నిధిలోనే ఈ దేహము ఉంటుందని, మరి అటువంటి పరమ పురుషుడికి సమస్తానికి మూలమైనటువంటి మహనీయులైనటువంటి బ్రహ్మ, రుద్రాదుల వంటి వారు కూడా పూజనీయుడైనటువంటి దేవాది దేవుణ్ణి నేను వందనాలు అర్పిస్తూ ఉన్నాను అంటూ చెప్పినటువంటిది. సో, అలాగే ఇంకొక శ్లోకం కూడా చూసినట్లయితే ఆయన ఆ భగవంతుణ్ణి ప్రార్థిస్తూ ఉన్నటువంటి మరొక శ్లోకం మనం ఈ విధంగా చూడవచ్చు. హరే కృష్ణ. యస్మిన్నిదం యతచ్ఛేదం ఏనేదం యయిదం స్వయం యోస్మాత్ పరస్మాచ్చ పరస్తం ప్రపద్యే స్వయంభువం. సో, ఇంకా ఆ గజేంద్రుడు ఆ దేవాది దేవుడిని ప్రార్థిస్తూ ఉన్నాడు. యస్మిన్ అంటే ఏ మూల పదముపై, యస్మిన్ ఇదం, ఇదం అంటే ఈ విశ్వము నిలిచియున్నదో అని ఇది ఇదం ఈ విశ్వము నిలిచియున్నదో. ఇయత అంటే ఏ ఉపాదానముచే చ మరియు ఇదం ఈ విశ్వము సృష్టించబడినదో. ఏనా అంటే ఎవ్వనిచే ఈ విశ్వము సృష్టించబడి పోషింపబడుచున్నదో. యా ఎవడు, ఇదం అంటే ఈ భౌతిక జగత్ స్వయంగా అయి ఉన్నాడో. యహ అంటే ఎవ్వడు, అస్మాత్ అస్మాత్ అంటే కార్యము నుండి అంటే ఈ భౌతిక జగత్తు నుండి ఇక్కడ సో పరస్మాత్ అంటే కారణము నుండి, పరహ అంటే అభిన్నుడో, తం అంటే అతనికి, ప్రపద్యే అంటే శరణజొచ్చెదను, స్వయంభువం ఆత్మ నిర్భరుడైన వానికి అని చెప్తారు. అంటే ఈ శ్లోకం యొక్క అర్థం మనం చూసినట్లయితే ఈ విధంగా ఉంటుంది. దేవదేవుడు సమస్తమునకు ఆశ్రయమైనట్టి పరమపదము, సమస్తమునకు ఉపాదానము, సమస్తమును సృష్టించినవాడు, ఈ జగత్తునకు ఏకైక కారణము అయి ఉన్నాడు. అయినను అతడు కార్యకారణములకు భిన్నుడు. అన్ని విధముల ఆత్మ నిర్భరుడైన
ఆ భగవానుణ్ణి నేను శరణుజొచ్చెదను అంటూ ఆ గజేంద్రుడు ఆ భగవంతుని యొక్క లీలలను, గుణగణాలని ఆహ్, కీర్తిస్తూ చెప్తూ ఉన్నటువంటి విషయం ఇక్కడ మనం చూస్తూ ఉన్నటువంటిది. సో, ఇక్కడ ఆయన చెప్తూ ఉంటారు. ప్రభుపాదుల వారు భగవద్గీత భాగవతంలో చెప్తూ ఉంటారు. మయా తదం ఇదం సర్వం జగదవ్యక్తమూర్తినా అంటూ ఆహ్, శ్రీకృష్ణ భగవానుడు భగవద్గీత యందు 9వ అధ్యాయం 4వ శ్లోకంలో చెప్తూ ఉంటారు. నేను దేవదేవుడను, కుండకు మట్టి ఆధారమైనట్లు సమస్తమునకు నేనే ఆధారమును. మయా తదమిదం సర్వ జగదవ్యక్తమూర్తినా ఈ మొత్తం విశ్వము నాపైనే ఆధారపడి ఉన్నది అంటూ ఆ భగవంతుడు చెప్పినట్లుగా. ఎలాగైతే కుండ నిర్మితం కావాలంటే దేని నుండి తయారవుతుంది? మట్టి నుంచి. సో, కుండకు మట్టి ఆధారమైనట్లుగా ఈ మొత్తం జగత్తుకు ఈ జగత్తుకి మొత్తానికి ఈ సమస్తమునకు ఆ భగవంతుని యొక్క శక్తే ఆధారము అని చెప్పబడినటువంటి విషయం. సో, అందుకే ఇక్కడ గజేంద్రుడు కూడా ఆయన అంటున్నటువంటి దేవదేవుడు సమస్తమునకు ఆశ్రయమైనటువంటి వాడు. ఆశ్రయమైనట్టి పరమ పదము ఆయన. సమస్తమునకు ఉపాదానము ఆయన. సమస్తమును సృష్టించినటువంటి వాడు. అంటే ఇక్కడ ఈ విశ్వమంతా ఎవ్వరి ద్వారా సృష్టించబడినదో, ఎవ్వని ద్వారా విశ్వము సృష్టింపబడి పోషింపబడుతూ ఉన్నదో, సో మరి ఈ విశ్వమంతా ఎవరైతే వ్యాపించి ఉన్నారో, సో ఈ సృష్టికి పూర్వము ఏకో వై నారాయణః అని చెప్తూ ఉంటారు. నారాయణ హరి. సో, ఆ నారాయణుడొక్కడే ఈ సృష్టికి పూర్వము ఉన్నారు. ఆ భగవంతుని యొక్క ఒక అంశగా. సో, ఆయన యొక్క అంశ నుండి ఈ భౌతిక జగత్తు సృష్టించడానికి ఆ భగవంతుడు 3 విష్ణువుల రూపంలో ఆయన ఆవిర్భవిస్తారు అని చెప్తారు. మొదటిది మహావిష్ణువు, రెండవది గర్భోదక సాయి విష్ణువు, 3 క్షీరోదక సాయి విష్ణువు. సో, మహావిష్ణువు ద్వారా ఈ మొత్తం విశ్వము భౌతిక తత్వం, ఈ మొత్తం మహాతత్వము ఉంటుంది అని చెప్తారు. సో, ఆ మహావిష్ణువు యొక్క ఉచ్ఛ్వాస, నిశ్వాసల నుండి మనకి సృష్టిలు జరగడము, లయింపడం జరుగుతూ ఉంటుంటాయి. సృష్టించబడడము, లయింపబడడం జరుగుతూ ఉండేది. మరి ఆ మహావిష్ణువు మహాతత్వం, మహావిష్ణువు నుండి వచ్చేటువంటి బుడగలుగా ఆయన యొక్క శ్వాస రంధ్రాల నుండి, స్వేద రంధ్రాల నుండి వచ్చేటువంటి బుడగలుగా వచ్చేటువంటి బ్రహ్మాండాలు కోటానుకోట్ల బ్రహ్మాండాలు ఉత్పన్నమవుతాయి అని చెప్తారు. మరి ఆ బ్రహ్మాండాలలో ప్రతి బ్రహ్మాండాన్ని వ్యక్తీకరించేటువంటి వాడు గర్భోదక సాయి విష్ణువు. ఆ గర్భోదక ఓషియన్‌లో సముద్రంలో ఉండి శేషశాయిపై శయనించేటువంటి ఆ గర్భోదక సాయి విష్ణువు. సో, ఇక ఆ గర్భోదక సాయి విష్ణువు నాభి నుండి ఉద్భవించినటువంటి వాడే బ్రహ్మ. ఈ భౌతిక సృష్టికర్తగా చెప్పబడేటువంటి ఈ భౌతిక సృష్టిలో తొలి జీవుడుగా అంటే ఆ భగవంతుడి చేత సృష్టించబడినటువంటి తొలి జీవుడు అయినటువంటి బ్రహ్మ. సో, బ్రహ్మ ద్వారా సృష్టించబడేటువంటి శివుడు లయింప చేయడానికి. పోషకుడుగా విష్ణు భగవానుడు, సృష్టికర్తగా బ్రహ్మ, లయకారకుడుగా శివుడు ఉండేటువంటి. మరి వీటిలో పోషణ అనేటువంటిది. ఎందుకంటే ఆ ముగ్గురిలో ఎవ్వరు గొప్ప అనేటువంటి విషయాల్లో అనేకమైనటువంటి మునులు మనకి శాస్త్రాల్లో ప్రామాణికంగా ఉన్నటువంటివి. మరి ఆ బ్రహ్మ, రుద్రాదులతో కూడా పూజించబడేటువంటి వాడు పరేశాయ అని గత శ్లోకంలో చెప్పబడినటువంటి ఆహ్, పరమేశ్వరుడు, దేవాది దేవుడైనటువంటి ఆహ్, భగవానుడిని నేను భగవానునికి నేను వందనాలు అర్పిస్తూ ఉన్నాను. అటువంటి భగవానుడిని అంటే ఈ సృష్టికి కారణమైనటువంటి వాడు, సమస్తమునకు ఆశ్రయమైనటువంటి వాడు, ఆ పరమపదము అయినటువంటి వాడు, సమస్తమునకు ఉపాదానమైనటువంటి వాడు, సమస్తమును సృష్టించినటువంటి వాడు,
ఈ జగత్తంతటికి ఏకైక కారణము అయి ఉన్నటువంటి వాడు. కార్యకారణాలకు భిన్నుగా ఉండేటువంటి వాడు. అన్నిటికీ సృష్టికర్త అయిన దేనితో కూడా సంబంధం లేకుండా ఉండేటువంటి వాడు. అన్ని విధాలైనటువంటి ఆత్మ నిర్భరుడైనటువంటి ఆ భగవానుడికి నేను శరణుజొచ్చుచున్నాను అంటూ ఆ గజేంద్రుడు ఆ భగవంతుడిని ప్రార్థిస్తూ ఉన్నటువంటి అంశాన్ని చూస్తూ ఉన్నాం. సో, అలాగే కృష్ణ భగవానుడు మనకి భగవద్గీతలో చెప్పినటువంటి అంశము, ఈ సర్వము ఆ భగవంతుని యొక్క శక్తి ద్వారే నడుస్తూ ఉన్నటువంటిది. ఆయన యొక్క శక్తులు బాహ్య శక్తి, అంతర్గత శక్తి, పరాశక్తి, అపరశక్తులు అంటూ ఉండేటువంటి అంశం. మరి మట్టి కుండ నిలిచి ఉన్నది కూడా మట్టిపైనే. తయారు చేయబడినటువంటి మరి మట్టి కుండ కూడా దానిపైనే నిలిచి ఉంటుంది. సో, కనుక ఈ సృష్టించబడినటువంటి సృష్టి అంతా కూడా ఆ భగవంతుని పైనే నిలిచి ఉన్నది. ఎందుకంటే సృష్టి ఆయన పైన నిలిచి ఉండడం ఏంటి అనేటువంటి హేతువాదంగా వాదించేటువంటి వాళ్ళుంటారు. మరి మట్టి నుండి తయారు చేసిన మట్టి కుండ ఎక్కడ ఉంటుంది, నిలబడి ఉంటుంది? మట్టిపైనే ఉంటుంది. సో, ఇక్కడ చెప్తూ ఉంటారు. ఎందుకంటే ఒక మట్టి నుండి కమ్మరివాడు మట్టి కుండను తయారు చేస్తాడు. ఆ కుండ తయారీకి ఉపయోగించేటువంటి ఆ కమ్మరి చక్రము సైతము మట్టి యొక్క రూపాంతరంగా ఉండేటువంటిది. సో, కాబట్టి ఏ పదార్థం నుండైతే కుండ తయారైందో అది కూడా మట్టే. సో, కాబట్టి ఇక్కడ మనకి అంటే చెప్పబడేటువంటి విషయాలు, యతో వా ఇమాని భూతాని జాయంతే ఏన జాతాని జీవంతి యత్ ప్రయత్యంత్య విశంశంతి అని శృతి మంత్రాలలో నిర్ధారణ కావించబడినటువంటి విషయాన్ని చెప్తూ ఉంటుంటారు మనకి. యత్ ప్రయంత్యభి సంవిశంతి అని చెప్తుంటారు. సో, అంటే దేవదేవుడే ఆ విలయాంతరము సమస్తము అతని యందే ప్రవేశిస్తుంది. సో, ఇంతకుముందు చెప్పినట్లుగా మహావిష్ణువు ఉచ్ఛ్వాస ఆయనలోనికి సృష్టి ప్రళయం జరిగినప్పుడు మొత్తం ఆయనలోనికి పోయేటువంటి విషయాన్ని మనం చూస్తూ ఉంటాం. సో, ఏ విధంగా అయితే మట్టి కుండ పగిలిపోయిందనుకోండి, మళ్ళీ అది మట్టిగానే ఈ మట్టిలో కలిసిపోయేటువంటిది. సో, ఆ విధంగా ఈ సృష్టించబడిన ప్రతిదీ కూడా తిరిగి ఆ భగవంతుడిలోనే లీనమవుతూ ఉన్నటువంటి విషయాన్ని చెప్తూ ఉంటారు. అలాగే ప్రతిదీ కూడా ఆ శ్రీకృష్ణ భగవానుడు ప్రతిదానికి కూడా సమస్తమునకు ఆది కారణమై ఉన్నాడు అనేటువంటి విషయాన్ని బ్రహ్మ సంహితలో బ్రహ్మ చెప్పేటువంటి ఈశ్వర పరమా కృష్ణ సచ్చిదానంద విగ్రహ అనాదిరాదిర్ గోవింద సర్వకారణ కారణం. గోవిందునిగా తెలియబడేటువంటి శ్రీకృష్ణుడే పరమేశ్వరుడు, అతడే సచ్చిదానంద విగ్రుడు, సమస్తమునకు ఆది అయి ఉన్నాడు. సర్వకారణ కారుడైనటువంటి అతనుకు వేరొక ఆది లేనట్టు. అంటే శ్రీకృష్ణుడే సమస్తమునకు కారణమైన వాడు, అతనికి వేరొక కారణం లేదు. సర్వము కల్విదం బ్రహ్మ మత్స్థాని సర్వభూతాని నచహం తేష్వస్థితః. అతడే సర్వస్వమై ఉన్నాడు అని ఆ రూపము భౌతిక జగత్తుకు భిన్నమైనది ఆ భగవంతుని యొక్క రూపము అనేటువంటి విధంగా ఆ భగవంతుని గురించి ఆ గజేంద్రుడు కీర్తిస్తూ ఉన్నటువంటి అంశాలను మనము ఇక్కడ చూసినటువంటివి. హరే కృష్ణ. సో, ఆ విధంగా ఆ గజేంద్రుడు భగవంతుణ్ణి ప్రార్థిస్తూ ఆయనకి శరణుజొచ్చినటువంటి విషయాలను చూస్తున్నటువంటి. హరే కృష్ణ.